వీడియో ఎడిటింగ్ నేర్చుకోవడంలో ఇవాళ డే 23. ఈ క్లిప్ ని నేను జస్ట్ 3 minutes లో CapCut లో అయితే ఎడిట్ చేశాను. ఇలాంటి వీడియో ఎడిటింగ్ స్కిల్స్ ఎన్నో మన న్యూ బైట్ మీడియా కంపెనీ వాళ్ళైతే నేర్పిస్తున్నారు. వాళ్ళ దగ్గర ప్రొఫెషనల్ వీడియో ఎడిటింగ్, థంబ్నెయిల్ మేకింగ్ అండ్ గ్రాఫిక్ డిజైనింగ్ కోర్సెస్ అయితే ఉన్నాయి. ఇంట్లోనే కూర్చొని నెలకి ఈజీగా 20 to 30K అయితే ఎర్న్ చేసుకోవచ్చు. ఇలానే నేర్చుకొని ఇప్పటికే 2500+ మెంబర్స్ ఫ్రీలాన్సింగ్ అండ్ ఫుల్ టైమ్ జాబ్ చేస్తూ మనీ అయితే ఎర్న్ చేసుకుంటున్నారు. వాళ్ళ దగ్గర ఇప్పటికే 4000+ టాప్ యూట్యూబ్ ఛానల్స్ కి వీడియో ఎడిటింగ్ అండ్ థంబ్నెయిల్ సర్వీసెస్ అయితే ప్రొవైడ్ చేస్తున్నారు. మీరు స్టూడెంట్ అయినా, హౌస్ వైఫ్ అయినా, జాబ్ చేస్తున్నా, ఎలాంటి వాళ్ళైనా ఈ వీడియో ఎడిటింగ్ స్కిల్స్ నేర్చుకొని ఈజీగానే ఇంట్లో కూర్చొని మనీ అయితే ఎర్న్ చేసుకోవచ్చు. మీరు కూడా ఈ కోర్సెస్ నేర్చుకోవాలి అనుకుంటే స్క్రీన్ మీద కనిపిస్తున్న నెంబర్ కి కాల్ లేదా వాట్సాప్ చేసి ఫ్రీగా రిజిస్టర్ అయిపోండి. మీకోసం నేను బయోలో కూడా లింక్ ఇచ్చేస్తాను. ఎప్పటి నుంచో మామ వీడియో ఎడిటింగ్ నేర్చుకోవాలి అని చెప్తున్న మీ ఫ్రెండ్స్ అందరికీ ఈ యూస్ఫుల్ వీడియోని అయితే షేర్ చేసి వాళ్ళకి హెల్ప్ చేసేయండి. ఫస్ట్ క్లిప్ ఎలా ఎడిట్ చేయాలో నెక్స్ట్ వీడియోలో చెప్తాను.